아침마다 쇳소리, 목 이물감, 마른 기침. 혹시 역류성 식도염 방치하면 큰일 나요. 원인은 괄약근 약화와 식습관. 쇳소리 퇴치 수면 꿀팁 지금 공개합니다. 첫째, 왼쪽으로 누워 자기. 위장이 식도보다 아래에 있어서 위산 역류를 막아줘요. 둘째, 상체를 살짝 높이기. 각도 15도에서 30도. 침대 머리맡을 높여주세요. 식후 3시간 눕방 금지. 이 3가지만 지켜도 쇳소리 바이바이. 오늘 밤부터 실천해보세요. 꿀잠 예약.